폐섬유증, 특발성 폐섬유증, IPF, 간질성 폐질환, 특발성 폐섬유증으로 양방에서 급속한 폐섬유화의 진행으로 얼마 못 사신다라는 진단을 받으시고 폐섬유 시수탕을 4년여 동안 복용하신 환자분의 양방 진단 병명이 폐기종으로 바뀌어 공동 연구를 제안합니다. 몇 곳의 대학병원과 양방병원에서 특발성 폐섬유증 IPF의 진단을 받으시고 여러 가지 해보실 수 있는 처치를 받으셨음에도 불구하고 남은 여명 4개월의 시한부 진단을 받으신 특발성 폐섬유증 환자분께서 내원하셨습니다. 원장님, 여러 곳에서 폐섬유증을 진단받고 알아봤는데 기존 양약으로 나온 두 가지는 결국 폐가 딱딱하게 진행되는 속도만 조금 더 줄 뿐이면서 부작용은 엄청나게 심하다고 해서 나는 안 먹었습니다. 경제적으로는 여유로워서 주변에서 추천해주는 좋다는 것은 이것저것 다 해봤지만 계속 나빠지고 있습니다. 최근 진단에서는 폐섬유화 진행 속도가 너무 빨라 숨이 가빠지면서 이제는 얼마 못 산다고 해서 마지막으로 도움을 청합니다. 라고 포기하다시피 하셨다고 하시면서 도움을 청하셨습니다. 예, 도와드리겠습니다. 폐섬유증에 대해서는 여러 곳에 양방병원에서 검사를 해보셨고 다양한 처치를 받으시면서 알아보셨다고 하시니 잘 아실 것입니다. 급속하게 진행하는 폐섬유증으로 위험하신 상황이시지만 도와드리겠습니다. 폐섬유 시수통을 처방해 드릴 테니 하루에 3회 이상으로 많이 자주 복용하십시오 라고 격려해 드리고 폐섬유 시수통을 처방해 드렸습니다. 폐섬유 시수통을 3개월여 복용하신 이후에 대학병원에서의 양방검사에서 급속하게 진행하던 폐섬유증의 진행이 멈추었다라는 진단을 받으셨다고 하셨습니다. 그렇게 급속한 폐섬유화의 진행으로 얼마 못 사신다라는 진단을 받으셨던 환자분께서 폐섬유 시수통의 복용으로 4년여를 건강하게 지내시다가 또 다른 대학병원에서 이전에 앓으셨다고 알고 계셨던 특발성 폐섬유증이 폐섬유증이 아닌 폐기종이었던 것 같다라는 전혀 새로운 진단을 받으셨다고 말씀하십니다. 5대 메이저 대학병원에서도 특발성 폐섬유증으로, 대학병원에서도 특발성 폐섬유증으로, 양방병원에서도 특발성 폐섬유증으로 진단받으셨고 동양한의원에 내원하시기 전에도 주기적인 검사에서 급속도로 진행하는 폐섬유증으로 얼마 못 사신다라는 말씀까지 들으셨던 환자분께서 폐섬유 시수탕을 4년여 복용하시고 난 이후에 또 다른 대학병원에서 특발성 폐섬유증이었다면 이렇게 오래 못 산다라는 말씀과 함께 이전에 진단받았던 특발성 폐섬유증을 폐기종이었을 것이다 라고 진단명을 바꿔주셨다고 알려주셨습니다. 비록 폐섬유증과 다른 질환과의 구별이 어려워 양의학의 진단을 100% 신뢰할 수는 없지만 폐섬유증이었다면 이렇게 오래 못 산다라는 점을 근거로 이전의 폐섬유증 진단이 잘못된 것이며 지금은 폐기종으로 보인다라는 진단에 대해서 의료법의 모순적 행운으로 과학기술 산물인 검사기와 처치기를 독점하고 있는 양의학에 이전 양방병원의 진단 오류일지 아니면 복용하신 폐섬유 시수탕의 치료 효과일지에 대한 공동 연구를 제안합니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.